शून्यवादी पाश्चात्य देशतारिणे जय श्री कृष्ण चैतन्य प्रभो नित्यानंद श्री अद्वैता गदाधर श्रीवासदि गौर भक्तवृंद जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्तवृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे సో అంత భక్తులకి స్వాగతం. ఈరోజు చాప్టర్ 6
హరే కృష్ణ మాతాజీ కనిపిస్తుంది కదా మాతాజీ? కనిపిస్తుంది. మాతాజీ ఇది ప్రెజెంటేషన్ ఉందా మాతాజీ మీ దగ్గర? నాకు తెలియదు ఇది ఏమి. ఒక్క నిమిషం చూసి చెక్ చేస్తాను మీకు. 6వ అధ్యాయం నాకు తెలియదు ఎలా ఇది వస్తుంది అని, ఎలా చేంజ్ చేయాలి నాకు తెలియదు. ఓకే, లేదు మాత్రం ఎక్కడ చెప్పి చేస్తాను, ఇక్కడ పర్వాలేదు. లేదు ఇక్కడ ఉంది మాత, ఇక్కడ చూస్తే. అధ్యాయం 6 కనిపిస్తుంది కదా మాతాజీ? ఆత్మ సంయమ యోగం కనిపిస్తుంది ప్రభుజీ. ఎస్ ప్రభుజీ. సో ఫస్ట్ గా యోగా అనగా ఏమి? వాట్ ఈజ్ యోగా? సో యోగా అంటే ప్లస్ ఏదైనా రెండు వస్తువులు, ఏదైనా రెండు విషయాల్ని చేర్పించేది, కుడిపించేది, సమకూర్చేది. సో యోగా అంటే ప్లస్. సో వైదిక వాన్మయంలో యోగా అనేది ముఖ్యంగా మనకు భగవంతునికి ఉంటే ఆ సంబంధం మన పునః ప్రతిష్టాపించడానికి చెప్పేది యోగా. ఆత్మ పరమాత్మ. సో అయితే ఇక్కడ మేము చూస్తుండేది యోగా అనేది ఎంత ఫేమస్ అయింది. సో చాలా పుస్తకాలు ఉన్నాయి, వరల్డ్ యోగా డే ఉన్నాయి. అయితే వేరే వేరే రకంగానే యోగా అనేది కేవలం ఒకటి శారీరక కసరత్తులు, శ్వాస కసరత్తులు, ఇది బాడీ ఎక్సర్సైజెస్, ఆమెట్గా బ్రీదింగ్ ఎక్సర్సైజెస్. అలాగా ఈరోజు ఎక్కువగా యోగాని మేము తెలుసుకోండి. అంటే యోగా అంటే భగవంతుని మనని ఒక మన సంబంధం కలిగించే ఒక విధానం, అది యోగా. సో అది కర్మం నుంచి ప్రాధాన్యంగా అయినప్పుడు కర్మయోగం, జ్ఞాన సముపార్జన నుంచి అయినప్పుడు జ్ఞానయోగం, ధ్యానం ఇచ్చి అయినప్పుడు ధ్యానయోగం, భక్తి మార్గంతో అయినప్పుడు భక్తి యోగం. సో ఈ ధ్యాన యోగం అథవా అష్టాంగ యోగం, ఇది ఎవరు మేము ఈ తపస్వీలు, యోగిలు వాళ్ళు చేస్తుంటారు వెనకాలి ఒక కొండ పైన, ఒక అడవికి వెళ్ళి. సో దీంట్లో 8 అంగాలు ఉన్నాయి, 8 భాగాలు. ఫస్ట్ వన్ యమ. యమ అంటే చేయకూడనివి, నియమ అంటే వాటించవలసినవి, డోంట్స్ డూస్. ఆసన అంటే అదే శారీరక కసరత్తులు, బాడీని మనం నేరంగా కూర్చోనాలి, అదంతా ఆసనంలో వస్తుంది. ప్రాణాయామ, బ్రీదింగ్ ఎక్సర్సైజ్, శ్వాసతో చేయ కసరత్తులు. తర్వాత ప్రత్యాహార, ఇంద్రియములు భౌతిక వస్తువుల నుండి విడివేడి ఉంటాయి. సో ఇంద్రియాన్ని నిగ్రహించక యావ యోగాభ్యాసం కూడా పరిపూర్ణం కాదు. యోగా ఇంద్రియ సంయమ. సో అది ఏ విధానం కావచ్చు, కర్మ యోగ, జ్ఞాన యోగ, ధ్యాన యోగ, భక్తి యోగ. సో ఇంద్రియ నిగ్రహం చాలా అత్యావశ్యం, చాలా అవసరం. ధారణ, సో అప్పుడు మనకి భగవంతుని పైన ఎక్కువగా మనస్సు సంలగించక అవుతుంది. సో మనస్సును భగవంతునిపై స్థిరం చేయట ధారణ. ధ్యాన, భగవంతునిపై తీవ్రమైన ధ్యానంలో ఉండుట. సో సమాధి స్థితిలో ఏమి కొంత కూడా ఇది కాక సంపూర్ణంగా భగవంతునిపైనే మనసు. ధ్యానావస్థిత తద్గతేన మనస పశ్యంతియం యోగినః. సో ఎంతగా ఉంటుందంటే పరమాత్మ దర్శనం అవుతుంది ఈ సమాధి స్థితిలో అని ఇక్కడ చెప్తుండే. దీని యోగారుక్షు, యోగారూఢ అని కూడా చెప్పేది ఉంది. ఫస్ట్ 5 స్టేజెస్ అభ్యాసం, సాధన, దట్ యోగారుక్షు. యోగారూఢ అంటే ఆల్రెడీ పర్ఫెక్షన్, ఆల్మోస్ట్ పర్ఫెక్షన్ అచీవ్ చేసినట్టు.
సో ఇక్కడ భగవంతుడు మొదట ఈ అధ్యాయంలో మనస్సు నిగ్రహం గురించి చెప్పేది. మన మనస్సు మన మిత్రుడు, దాన్ని మేము మన అధీనంలో పెట్టినప్పుడు అదే మన శత్రు, గొప్ప శత్రు. ఎప్పుడు దాన్ని మేము నిగ్రహం చేయలేదు. అది కామ, క్రోధ, లోభ, మోహ, మద, మాత్సర్యం. మేమంతా వినింది కామ ఎక్కడ ఉంటాయి, ఏ స్థాయిలో ఉంటాయంటే మా ఇంద్రియాల్లో ఉన్నాయి, మా మనస్సులో ఉన్నాయి, మా బుద్ధిలో ఉన్నాయి. సో మనస్సు ఎక్కువగా, పర్టికులర్ మనస్సు అనేది మనస్సుతో మనం త్వరనే మనం రియాక్షన్ మనం చేసేది ప్రతి ఒక్కటి. సో మనస్సు అంత మన కోరికలు, మన దీనికి ఒకటి రిజర్వాయర్ ఆఫ్ ఆల్ థాట్స్, ఐడియాస్, డిజైర్స్ అని చెప్పి మనస్సు. సంకల్ప, వికల్ప, ఒక వస్తువు స్వీకరిస్తుంది, ఒకరిని నిరాకరిస్తుంది. సో మనస్సు మనస్సు యొక్క స్వభావం 6.5, 6.6 చెప్పేది. ప్రతి ఒక్కరు తన మనస్సు యొక్క సహాయముచే తనను తాను ఉద్ధరించుకోనవలెనో గాని అధోగతి పాలు చేసుకొనరాదు. బద్ధ జీవునికి మనస్సుననేది మిత్రుడను అలాగుననే శత్రువును అయి ఉన్నది. మనస్సును జయించి వానికి మనస్సే ఉత్తమ మిత్రుడు, కానీ అట్లు చేయలేని వానికి అతని మనస్సే గొప్ప శత్రువుగా వర్తించును. మనస్సును జయించిన వాడు శాంతిని పొంది ఎండుటచే పరమాత్మను చేరినట్టి వాడే యగను. అట్టి మనుజునకు సుఖ దుఃఖములు, శీతోష్ణములు, మాన అపమానములు అన్నీను సమానములే అయ్యున్నది. వాస్తవమునకు ప్రతి జీవియు ఎల్లరి హృదయములందు పరమాత్మ రూపమున నిలిచి ఉండి శ్రీకృష్ణ భగవాన్ని ఆజ్ఞలను పాటించుటకే ఉద్దేశింపబడి ఉన్నాడు. కానీ మనస్సు బాహ్య శక్తిచే మోహితమై తప్పుదారి పట్టినప్పుడు మనుజుడు భౌతిక కర్మలయందు రతుడగును. కనుక ఏదేని ఒక యోగ పద్ధతి ద్వారా మనస్సు నియమించబడినంతనే అతడు తన గమ్యస్థానమును చేరినట్టివానిగా భావింపబడను. వాస్తవమునకు మనుజుడు ఎప్పుడునూ ఉన్నతమైన ఆజ్ఞకు లోబడివలసి ఉండును. కనుక మనుజుని మనస్సు దివ్య చైతన్యమునందు నిలిచినప్పుడు అతడు శ్రీకృష్ణ భగవాని ఆజ్ఞలను పాటించుటను తప్ప అన్యమును ఎరుగలేడు. మనస్సు సదా ఉన్నత ఆజ్ఞలను గ్రహించి వానిని అనుసరింపవలసి ఉండును. కనుక అది నిగ్రహింపబడినప్పుడు అప్రయత్నముగా పరమాత్మ ఆజ్ఞను అనుసరించును. ఇట్టి దివ్యమైన స్థితిని కృష్ణ భక్తి భావనయందు నిలిచి ఉన్న భక్తుడు శీఘ్రమే పొందుచున్నందున సుఖ దుఃఖములు, శీత తాపముల వంటి ప్రకృతి ద్వంద్వములచే ప్రభావితుడు కాకుండును. ఇట్టి స్థితి శ్రీకృష్ణ భగవాన్ యందు సంలగ్నమైన స్థితి లేదా సమాధి అనబడును. మనస్సు మిత్రుడుగా ఉన్నప్పుడు ఆదేశాన్ని పాటిస్తుంది, ఇంద్రియ భోగం నుండి అనాసక్తి ఉంటుంది, జీవాత్మక శ్రేయసం కలిగించే వాటిని మాత్రమే స్వీకరిస్తుంది. మనసు మన శత్రువుగా ఉన్నప్పుడు కామం, క్రోధం మరియు లోభం వంటి పాపపూరితమైన కోరికల వెంట పరిగెడుతుంది, సన్మార్గం నుండి పక్కదారి పడుతుంది, ఇంద్రియ భోగంపై ఆసక్తి కలిగి ఉంటుంది. అర్జునుడి తర్వాత మనసు గురించి చెప్పింది. అష్టాంగ యోగం. సో అష్టాంగ యోగం అంటే 8 భాగాలు, 8 అంగాలు: యమ, నియమ, ఆసన, ప్రాణాయామ, ప్రత్యాహార. సో మొదటగా దీనికి ఓకే సో యోగి యుంజీత సతతం ఆత్మానం రహసి స్థితః ఏకాకీ చ చిత్తాత్మా నిరాశీర్ అపరిగ్రహ. యోగి అయిన వాడు తన దేహమును, మనస్సును, ఆత్మను సదా భగవాన్ని సంబంధంలోనే నియుక్తం చేసి ఒంటరిగా ఏకాంత స్థలమందు నివసించుచు సావధానంగా మనస్సును నియమింపవలెను. అతడు కోరికల నుండి మరియు సమస్తమును కలిగి ఉండవలెనను భావన నుండి ముక్తుడై ఉండవలెను. శుచౌదేశ ప్రతిష్టాప్య స్థిరమాసనమాత్మనః నాతి ఉచ్ఛ్రితం నాతి నీచం చైలాజిన కుశోత్తరం తత్రైకాగ్రం మనః కృత్వా యత చిత్తేంద్రియ క్రియః ఉపవిశ్యాసనే యుంజ్యాత్ యోగం ఆత్మ విశుద్ధయే. యోగాభ్యాసం కొరకు యోగి ఏకాంత స్థలమున కేగి నెలపై శుకగ్రాసమును పరచి దానిని జింక చర్మము మరియు వస్త్రముతో కప్పవలెను. అట్టి ఆసనము అతి ఎత్తుగాను లేదా అతి క్రిందుగాను ఉండక పవిత్ర స్థానంలో ఏర్పాటు కావలెను. పిదప అతడు దానిపై స్థిరంగా కూర్చుండి ఇంద్రియ మనోకర్మలను నియమించి మనస్సును ఏకాగ్రపరిచి హృదయ శుద్ధి కొరకు యోగము అభ్యర్థించవలెను. శరీరమును, మేడను, శిరమును చక్కగా సముగా నిలిపి దృష్టిని నాసికాగ్రముపై కేంద్రీకరింపవలెను. ఆ విధముగా కలత
నటువంటి నియమిత మనస్సునుతో భయమును వీడి బ్రహ్మచర్యమును పాటించుచు యోగి అయిన వాడు నన్నే హృదయమునందు ధ్యానించుచు నన్నే జీవిత పరమగతిగా చేసుకోనవలెను. సో భగవంతుడు ఈ యోగాభ్యాసం చేసేదానికి సరైన ప్రదేశం, సరైన ఇది ఇక్కడ మనం ఒక నగరంలో ఒక సిటీ జీవనంలో చేసే అవ్వదు. ఇది అభ్యసించాలి అంటే ఏకాంత స్థలం, శుచౌ దేశే అంటే పవిత్రాస్థలం అని. సో తీర్థక్షేత్రాలు లేకుంటే చెప్పేది సత్వగుణ, రజోగుణ, తమోగుణ అలాగా ఒక ప్రదేశాలని మేము విభాగం చేయొచ్చు. ఈ ఎక్కడ పాపకార్యం జరుగుతుంది అది తామసిక ప్రదేశాలు. ఇక్కడ చాలా యాక్టివిటీస్ ఈ నగర జీవనంలో ఉంటుంది. సో అది జనాలంతా పరిగెత్తుంటారు, అది రజోగుణం. సత్వగుణం అంటే ఇది ప్రకృతిలో కొండ, ఒక అడవి, దీన్ని సాత్విక ప్రదేశాలు చెప్పేది, ప్రకృతి మధ్య. సో ఇక్కడ చెప్తుండేది ఈ అభ్యాసం చేయవాలంటే మనము ఆ ప్రదేశాలని మొదట వెళ్ళాలి మనం. సో ఇప్పుడు మనకి ఆ ప్రదేశాలు చాలా తక్కువగా ఉంది. అక్కడ వెళ్తేనో మనకి అక్కడ జీవించే ఒక ఇది అభ్యాసం లేదు మాకు. ఏకాంతంగా ఇది ఈ మనకి అక్కడ ఏమి ఎవరో ఒక సంఘం లేదు అంటే అంత జంతువులు, క్రూర జంతువులు, వైల్డ్ యానిమల్స్, పులి, సింహము, సర్పము, సో ఇవంతా ఉండొచ్చు. అయితే కూడా ఒక వాళ్ళు అభ్యసించుతున్నారు ఇక్కడ. ఇది శుచౌ దేశ. సో అది ఫస్ట్ కండిషన్స్ అభ్యసించేదానికి. ఇది దానిపైన తర్వాత భగవంతుడు చెప్తుండేది, నా పైన వాళ్ళు హృదయం ముందు నిలసిండే నా పైన వాళ్ళు ధ్యానించుచు జీవిత పరమగతిగా చేసుకోనవలే. మన సంయమ్య మచ్చిత్తో యుక్త ఆసీత మత్ పరహ. మత్ చిత్తో అంటే భగవంతుడి పైన మనస్సు, మత్ పరహ అంటే భగవంతుడే జీవన పరమగతి అని. సో ఇక్కడ చెప్తుండేది ఇది అవసరం. సో యోగాభ్యాసంలో ఈ ధ్యాన యోగ మార్గంలోనూ భగవంతుని పైన మనస్సు సంలగ్నం చేయాలని మొదటించిన భగవంతుడు చెప్తుండేది. యుంజన్నేవం సదాత్మానం యోగి నియతమానసః శాంతిం నిర్వాణ పరమం మత్సంస్థాం అధిగచ్చతి. మరల భగవంతుడు దేహము, మనస్సు, కర్మలను ఈ విధంగా నిరంతరము నియమించుచు యోగి అయిన వాడు నియమిత మనస్సు కలవాడే భౌతిక స్థితి నుండి విరమించుట ద్వారా భగవద్ రాజ్యమును, కృష్ణధామును పొందును. మత్ సంస్థాం, మత్ కృష్ణుడు నేను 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 అని చెప్తుంటే ఇది భగవంతుడి పైన మనసు పెట్టాలి. కొంత అభ్యాసాలు యోగ సంస్థలు వాళ్ళు అభ్యాసించండి. ఏదిపైన మీరు కాన్సన్ట్రేట్ చేస్తారో, ఏదో ఒకటైన బిందు, ఏదో ఒకటైన ఒక వెలుగు, ఈ రకంగా వాళ్ళే ఒక కల్పించుకునే విధానాలు ఉన్నాయి. ఈ భగవద్గీతలో స్టాండర్డ్ భగవంతుడు ఏం పతాంజలి యోగ సిస్టమ్ పర్టికులర్లీ. సో అదే డీటెయిల్గా ఉండొచ్చు. అయితే ఇక్కడ సంక్షిప్తంగా భగవంతుడు ఈ భగవద్గీతలను కూడా ఈ ధ్యానం మార్గం గురించి, అష్టాంగ యోగం గురించి భగవంతుడు చెప్తుండేది. ఇది సరైన యోగ మార్గం. మేము కల్పించుకొని చేసేది విధి విధానాలు, అది నగరంలో ఉండుకోనో లేకుంటే ఏదో ఒక సొన్న పైన మనస్సు పెట్టి చేసేది అది కాదు ధ్యానం. ధ్యానం అంటే కృష్ణుని పైన, భగవంతుడు పరమాత్మ స్వరూపం పైన ధ్యానించేది, అది నిజమైన ధ్యానం. ఓ అర్జున, అతిగా భుజించువానికి లేదా అతి తక్కువ తినువానికి, అతిగా నిద్రించువానికి లేదా తగినంత నిద్రలేని వానికి యోగి ఎక్కుటకు అవకాశం లేడు. సో ఇంద్రియ నిగ్రహానికి ఇది చాలా సహాయం చేస్తుంది. సరైన నిద్ర, యుక్తాహార విహారస్య యుక్త చేష్టస్య కర్మసు యుక్త స్వప్నాబోధస్య యుక్త యోగి భవతి దుఃఖ. నియమితములైన ఆహారం, నిద్ర, విచారము, విహారము, కర్మములు గలవాడు యోగాభ్యాసం ద్వారా భౌతిక క్లేశములను శమింపజేసుకోనగలడు. యోగాభ్యాసము ద్వారా యోగి తన మనోకర్మలన్నింటినీ నియమించి విషయ కోరికల రహితమైన ఆధ్యాత్మిక స్థితి యందు నిలిచినప్పుడు యోగమునందు స్థిరుడైనట్లుగా చెప్పబడెను. గాలి లేని చోట నున్న దీపము నిశ్చలంగా నుండే రీతి నిగ్రహింపబడిన మనస్సు గల యోగి తన పరతత్వ ధ్యానమున సదాస్థిరుడై ఉండును. సమాధి అనబడు పూర్ణ స్థితిలో మనుజుని మనస్సు సమస్త మానసిక కలాపముల నుండి యోగాభ్యాసము చేత నిరోధింపబడి ఉండదు. శుద్ధమైన మనస్సుతో ఆత్మను వీక్షింపగలుగుట మరియు ఆత్మయందే ఆనందమును, సుఖమును అనుభవింపగలుగుట అను విషయమున మనుజుని సమర్థతను బట్టి అట్టి పూర్ణత్వ స్థితిని నిర్ధారింపవచ్చును. అట్టి ఆనందమైన స్థితిలో పవిత్రమైన ఇంద్రియముల ద్వారా అనుభవమునకు వచ్చు అపరిమిత దివ్యానందములో మనుజుడు స్థితిని పొంది ఉండును. ఆ విధంగా స్థితుడైన అతడు సత్యము నుండి
వైదొలగక దానికి మించిన వేరొక అధిక లాభం లేదని భావించును. అట్టి స్థితిలో నిలిచిన వాడు గొప్ప కష్టమునందైనను చలింపకయుండును. భౌతిక సంపర్కముచే ఉత్పన్నమగు సమస్త దుఃఖముల నుండి వాస్తవమైన ముక్తి ఇదియే. సో భగవంతుడి పైన మనస్సు పెట్టినప్పుడు అది ఇంకా మన మనస్సు, ఇంద్రియాలు అంతా కూడా పరిశుద్ధం అవుతుంది. సో ఇది విధానం, భగవంతుడి పైన సతతంగా ధ్యానించే విధానంగా అది సాధ్యమవుతుంది. సో భక్తి మార్గంలో నేరంగా భగవంతుడి నామం పలికే ద్వారా మనం దాన్ని అభ్యసిస్తాం. సో ఓకే, రెండు విధానము మన పవిత్రీకరణ, పవిత్ర స్థితి ఇలా వచ్చేదానికి. ఇప్పుడు కలుషిత ఇంద్రియాలు, మన ఇంద్రియాలు చూస్తుండే సరిగా చూస్తలే, వింటుండే సరిగా వింటుండే. సో ఇంద్రియ భోగ ఆసక్తితో మనము ఇంద్రియాన్ని వినియోగిస్తున్నాం. అయితే ఇదంతా కల్మషాలు వెళ్ళినప్పుడు సహజంగా భగవంతుడిని సేవించే ఒక ప్రవర్తన వస్తుంది. సో భక్తి కార్యంలో అది నేరంగా ఋషికేశ సేవయ భక్తి రుచిది. మన ఇంద్రియాలు మేము నేరంగా భగవంతుని సేవలో వినియోగించి ఆ ఒక విధానంతో అది పరిశుద్ధం అవుతుంది. అయితే ఇక్కడ డైరెక్ట్గా మనస్సు భగవంతునిపై పెట్టి అయితే చాలా సమయం కావాలి ఈ యోగాభ్యాసము అభ్యసించేదానికి, దీంట్లో ఫలితం వచ్చేదానికి చాలా చాలా సమయం. సో మేము వినేది వాల్మీకి ముని 60,000 సంవత్సరాలు వాళ్ళు దీన్ని ధ్యాన మార్గంలో అభ్యసించారు. సో ఇప్పుడు ఎవరికి ఆయుష్ అంత పెద్దది ఉంది. సో చాలా సమయం కావాలి, చాలా తీవ్ర తపశ్శక్తి, తీవ్ర ఇంద్రియ నిగ్రహం ఇవంతా అవసరం ఉంది దీంట్లో పరిపూర్ణతం దొరికేదానికి. సో తర్వాత యోగాభ్యాసం ద్వారా కొంత సిద్ధిలు లభిస్తుంది. సో ఈ సిద్ధిలు లభించినప్పుడు ఒక వ్యక్తి యోగ లక్ష్యం తెలియక వాళ్ళు అక్కడే నిలిచిపోవచ్చు. సో ఇది చూస్తాం, ఎంతో అసురులు వాళ్ళు యోగాభ్యాసం ద్వారానే సిద్ధిలు పొందుతారు. అయితే ఆ సిద్ధిలు పొందాక వాళ్ళు దాన్ని వినియోగించి అదే పరిపూర్ణతం అనుకుని వాళ్ళు మరలా భౌతిక కార్యాల్లో ఉండిపోతారు. సో ఇక్కడ చూపిస్తుండేది ఒక అసురుడు, తృణావర్త అసురుడు ఈ యోగాభ్యాసంలో 8 అష్టసిద్ధిలు దొరుకుతున్నాయి చెప్పారు. అణిమ, లగిమ, మహిమ, ఇషిత, వషిత అని. ఇది ఒక చిన్న చీమ్ కింద చిన్నదవ్వచ్చు, పెద్ద ఒక పర్వతం కింద పెద్దగా అవ్వచ్చు, ఒక గాలిలో తేలుకొని వెళ్ళొచ్చు. అణిమ, మహిమ, ఈ రకంగా ఏది కావాలన్న కోరికలు దాన్ని పూరించే ఒక శక్తి, ఏదో ఒక గొప్ప ఒక గ్రహంని సృష్టించే ఒక శక్తి. సో ఇదంతా సిద్ధిలు, యోగా సిద్ధిలు ఉన్నాయి. అయితే ఇది దొరికినప్పుడు సామాన్యంగా జనంలో పక్కదారి దీనికి వెళ్ళే ఒక ఇది ఉంటుంది. సో శుద్ధ భక్తులకి కూడా ఉంది ఈ అనుమానానికి కూడా ఈ సిద్ధి ఉంది. అయితే దాన్ని భగవంతుల సేవలో వినియోగిస్తున్నారు, అది ఇక్కడ చూపిస్తున్నది. అది దాన్ని దుర్వినియోగం చేయరాదు ఆ యోగ సిద్ధిలు. అది అణిమ, మహిమ, లగిమ. సో ఒక టైం ఆచార్య ప్రభుపాద ఒక స్టోరీ చెప్పేది మనకి. ఏదో ఒక వ్యక్తి తన పల్లి నుంచి చాలా సంవత్సరాలు ఎక్కడో వెళ్ళారు, ఎక్కడో ఒక హిమాలయకు, ఎక్కడో 10-20 సంవత్సరాల తర్వాత ఆ వ్యక్తి తర్వాత మరలా వాళ్ళ పల్లికి వస్తారు. అప్పుడు వాళ్ళు చెప్పేది, అందరూ మంది ప్రశ్నించినప్పుడు మీరేం నేర్చుకున్నారు ఇంత సంవత్సరాలు, యోగి మధ్య ఉన్నారు కదా, మీరేం చేశారు? నేను చాలా నేర్చుకున్నాను యోగాభ్యాసము, మీకంత చూపుతాను వచ్చే రోజు, మీరందరూ రండి, రేపు టుమారో మార్నింగ్ నేను చూపుతాను మా ఒక నది దగ్గర, మీరు రండి. సో అందరూ అక్కడ సరోవరంకి వెళ్తే ఈ వ్యక్తి చూడండి నేను నీళ్ళ పైన నేను నడుచుకొని పోయే శక్తిని పొందాను. సో అది ఉంటుంది యోగాభ్యాసం ద్వారా, వాళ్ళు నీళ్ళ పైన వాళ్ళు నడుచుకోనొచ్చు, వాళ్ళు ఏమి దాంట్లో మునుగెళ్ళేవాళ్ళు. సో దీన్ని అందరూ చూసి ఓ చాలా గొప్ప విషయము, మీరు అంత నేర్చుకున్నారు అని. సో ఇంక అక్కడ ఉండే ఇంకొక వ్యక్తి, ఒక చాలా సీనియర్, ఒక వయసు అయింది, ఒక ముసలాయన, ఆయన చెప్పింది లేదు ఇంతే నేర్చుకోండి, ఇంత సంవత్సరాలు 20 సంవత్సరాలు 30 సంవత్సరాలు యోగాభ్యాసం అని చేసి నువ్వు ఇంతే నేర్చుకోండి నీళ్ల పైన వెళ్ళేదానికి. అది నేను ఒక 2 రూపాయలు ఒక ఫిషర్, ఇది బోట్ మ్యాన్ వీళ్ళకి ఇస్తే ఆ వ్యక్తి నన్ను తీసుకొని వెళ్తాను. సో నేనేమి దానికోసము 20 సంవత్సరాలు అభ్యసించే అవసరం ఉందా? సో చెప్తా. సో ఇది ఈ రకంగా ఇది యోగాభ్యాసము, యోగ సిద్ధి పొందేది లక్ష్యం కాదు. సో ఇంకా ఇప్పుడు అణిమ, మహిమ ఇవంతా చాలా చాలా గొప్ప శక్తిలే అని చెప్పొచ్చు. అయితే ఈ విజ్ఞానం కూడా ఇప్పుడు శాస్త్రవేత్తలు కూడా వాళ్ళ అడ్వాన్స్మెంట్తో ఎన్నో ఈ రకంగా ఇది కనిపెట్టారు. సో ఈ సిద్ధిలు వాళ్ళు అభ్యసించగానే ఎంతో ఒక భౌతిక సౌలభ్యాలు మనకి ఇస్తున్నారు. సో ముఖ్య విషయం, లక్ష్యం ఏమంటే ఈ యోగాభ్యాసం ద్వారా భౌతిక మన కోరికలు పూరించేదానికి కాదు,
భౌతిక ఇది మనకి మెటీరియల్ ఫెసిలిటీస్ దొరికేదాన్ని కాదు. యాక్చువల్లీ యోగాభ్యాసం ఉండేది దీని లక్ష్యం ఏమంటే మనం ఎవరు అని మేము అవగాహన చేసుకునేది. నేను దేహం కాదు, నేను ఆత్మ. సో నాతో భగవంతుడు పరమాత్మగా నివసించాడు మా హృదయంలో. సో ఆ భగవంతుడు ఆత్మీయ సంబంధం మరల నేను ఎలా పొందేది, అది ఈ యోగాభ్యాసం లక్ష్యం. ఏదైనా యోగం అవుతానో అదే లక్ష్యం. సో ఇది ఇట్లా ధ్యాన మార్గంలో కూడా అదే లక్ష్యం. భగవంతుడిని చూసి భగవంతుడి ఆజ్ఞలను పాలించే ఒక సహజ స్థితికి వచ్చేదే ఈ యోగాభ్యాసం లక్ష్యం. ఆవిక అదే ఈ యోగాభ్యాసంలో కూడా మనం ఏమి చెప్తాం, ఆధ్యాత్మిక పరిపూర్ణత్వం, బ్రహ్మ, పరమాత్మ, భగవాన్ అనే ఒక అనుభూతి అది క్రమేణంగా వస్తుంది. అది స్థిర నిశ్చయముతో శ్రద్ధను కలిగి యోగము అభ్యసించు మనుజుడు ఆ మార్గము నుండి వైదొలగ ఉండవలేదు. మానసిక కల్పనల నుండి ఉత్పన్నమైన విషయ కోరికలన్నింటినీ ఎటువంటి మినహాయింపు లేకుండా త్యజించి అతడు మనస్సు ద్వారా ఇంద్రియములను అన్ని వైపుల నుండి నియమింపవలెను. నిశ్చయమైన బుద్ధితో క్రమముగా నెమ్మదిగా మనుజుడు సమాధి మగ్నుడు కావలెను. ఆ విధముగా మనస్సును ఆత్మయందే నిలిపి అతడు ఇక దేనిని గూర్చియో చింతింపరాదు. చంచలత్వము మరియు అస్థిరత్వము కారణమున మనస్సు ఎచ్చట పరిభ్రమించిననో మనుజుడు దాని అచ్చట నుండి తప్పక నిగ్రహించి ఆత్మవశమునకు గొని రావలెను. నాయందు మనస్సు లగ్నమైన యోగి తప్పక ఆధ్యాత్మిక ఆనందము ప్రశాంత మనసామిహేనం యోగినం సుఖముత్తమం ఉపైతి శాస్త్ర రజసం బ్రహ్మభూత అకల్మషం. నా యందు మనస్సు లగ్నమైన యోగి తప్పక ఆధ్యాత్మిక ఆనందం అత్యున్నత పూర్ణత్వము పడయను. రజోగుణమునకు పరముగా నుండు అతడు పరబ్రహ్మముతో తనకు గల గుణరీతి ఏకత్వము నెరగి పూర్వ కర్మఫలము నుండి ముక్తుడగును. ఆ విధముగా ఆత్మ నిగ్రహుడైన యోగి నిరంతరము యోగమును అభ్యసించుచు భౌతిక కల్మషములకు దూరుడై భగవానుని దివ్యమైన ప్రేమయుత సేవయందు అత్యున్నతమైన పూర్ణానంద స్థితిని పొందును. నిజమైన యోగి నన్ను సర్వజీవులయందును మరియు సర్వజీవులను నాయందును గాంచును. ఆత్మదర్శి అయిన అట్టివాడు దేవదేవుడైన నన్నే నిక్కముగా సర్వత్రా గాంచును. యో మాం పశ్యతి సర్వత్ర సర్వం చ మయి పశ్యతి తస్యాహం న ప్రణశ్యామి నచమేన ప్రణశ్యతి. నన్ను సర్వత్రా వీక్షించువానికి మరియు నాయందు సమస్తమును గాంచువానికి నేను కనబడుకపోవుట గాని నాకు అతడు కనబడకపోవుట గాని జరుగను. కృష్ణ భక్తి భావన ఎందున్నవాడు శ్రీకృష్ణ భగవానుడు సర్వత్రా నిలిచి ఉన్నట్లుగా నిక్కము గాంచగలుగు. అంతేగాక అతడు ఆ దేవదేవుని యందు సమస్తమును వీక్షించును. అట్టివాడు ప్రకృతి యొక్క విభిన్న రూపములను దర్శించినట్లు గోచరించినను సర్వము శ్రీకృష్ణుని శక్తి ప్రదర్శనమే అని తెలుసుకొని అన్ని వేళలా కృష్ణ భక్తి భావన యందు నిలిచి ఉండును. సర్వమునకు శ్రీకృష్ణుడే ప్రభువు మరియు కృష్ణుడు లేకుండా ఏదీను స్థితిను కలిగి ఉండలేదన్న భావనయే కృష్ణ భక్తి రసభావనము మూల సిద్ధాంతం. కృష్ణ ప్రేమ వృద్ధియే కృష్ణ భక్తి రసభావనం. అట్టి దివ్య స్థితి లౌకిక ముక్తికి సైతము అతీతమై ఉన్నది. ఆత్మానుభవములకును అతీతమైన అట్టి కృష్ణ ప్రేమను పొందిన స్థితిలో భక్తుడు కృష్ణునితో ఏకమగును. అనగా భక్తునకు కృష్ణుడే సర్వస్వమై నిలుచును మరియు భక్తుడు అట్టి కృష్ణ ప్రేమతో నిండిపోవును. అంతటా భగవానుడు మరియు భక్తుని నడుమ ఒక సన్నిహిత సంబంధము ఏర్పడను. అటువంటి స్థితిలో జీవుడు నశించుట గాని భగవానుడు భక్తుని చూపు నుండి దూరమగుట గాని జరగదు. వాస్తవమునకు కృష్ణుని యందు లీనమగుట ఎనున్నది ఆధ్యాత్మిక నశింపు వంటిది. కనుకనే భక్తుడు అట్టి ప్రమాదమును కొనితచ్చు కోనడు. బ్రహ్మ సంహిత యందు ఇట్లు తెలుపబడినది. ప్రేమాంజనచురిత భక్తి విలోచనేన సంతా సదైవ హృదయేషు విలోకయంతి యం శ్యామ సుందరమచింత్య గుణస్వరూపం గోవిందమాది పురుషం తమహం భజామి. ప్రేమాంజనమును కనులకు పూసుకొని ఉన్న భక్తులచే సదా వీక్షింపబడు ఆదిదేవుడైన గోవిందును నేను భజింతును. భక్తుని హృదయంలో అతడు తన నిత్యమైన శ్యామసుందర రూపముతో సదా దర్శితమై ఉండును. ఇటువంటి స్థితిలో భక్తుని చూపునకు శ్రీకృష్ణుడు ఎన్నడను దూరము కాడు. అలాగునే భక్తుడను శ్రీకృష్ణ భగవాని దృష్టి నుండి దూరముగా పోడు. దేవదేవుడైన శ్రీకృష్ణుని హృదయస్థ పరమాత్మగా వీక్షించు యోగి విషయములను ఇది వర్తించను. అట్టి
యోగి క్రమముగా శుద్ధ భక్తునిగా మారి హృదయమునందు శ్రీకృష్ణుని గాంచకుండా క్షణకాలము జీవించలేని స్థితికి వచ్చును. యాక్చువల్లీ సో ఈ యోగాభ్యాసం ద్వారాను ధ్యాన యోగం ద్వారాను పరమాత్మ దర్శనమై పరమాత్మను శరణ ఆశ్రయించేది ఇది భక్తుడిగా మార్పేది. సో ఈ ధ్యాన యోగి కూడా భక్తి యోగిగా మారుతారు. అది ఇక్కడ చెప్తుండేది. లక్ష్యం ఒక్కటే, భక్తి మార్గంలో నేరంగా ఈ భగవంతుని సేవించే విధానం స్వీకరించేది. ఈ ధ్యాన మార్గంలో భగవంతుని మొదటగా చూసేది పరమాత్మ దర్శనం, తర్వాత భగవంతుని ఆశ్రయించేది. సో రెండు కూడా ఒకటికే వస్తుంది. సో దీనంతా విన్నాక ఇప్పుడు నేను మరియు హృదయస్థ పరమాత్మ ఇరువురను ఏకమనేగి ఎరగి పరమాత్మ భజనమందు నియుక్తుడైన యోగి అన్ని పరిస్థితుల్లో ఎందును నాయందే నిలిచి ఉండును. సర్వభూత స్థితం యో మా భజంతే ఏకత్వం ఆస్థిత సర్వతా స్పర్తమానోపి సయోగి మై వర్తతే. సో యోగాభ్యాసం ద్వారా మనము లక్ష్యం కూడా భగవంతుడిని పరమాత్మని చూసేది, భగవంతుడిని ఆశ్రయించేది అని స్పష్టంగా భగవంతుడు పలుకుతున్నారు. ఆత్మౌపమ్యేన సర్వత్ర సమం పశ్యతి యో అర్జున సుఖం వా యది వా దుఃఖం సయోగి పరమోమతః. ఓ అర్జున, ఎవడు తనతో పోల్చుకొని సమస్త జీవులను వాటి సుఖ దుఃఖములందు సమముగా గాంచునో అతడే ఉత్తమ యోగి అనబడను. సో ఇదంతా విన్నాక అర్జునుడు చెప్పేది, సో అర్జున, కృష్ణ నువ్వు ఇది చెప్తున్నావు, ఇంత తీవ్ర తపస్సు, ఇంత అడవి కొండకి వెళ్ళి ఏకాంత స్థలంలో అభ్యసించే ఈ ఒక విధానం, మనస్సు ఇంద్రియాలని సంపూర్ణ నిగ్రహించి అభ్యసించే విధానం, చాలా చాలా సంవత్సరం అభ్యసించే విధానం ఇది. సో నాకు ఇది అవ్వదు అని అర్జునుడు ప్రామాణిక వ్యక్తిగా చెప్తున్నారు. అర్జునుడు యోయాం యోగస్త్వయా ప్రోక్త సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వా స్థితి స్థిరాం. ఓ మధుసూదన, మనస్సు చంచలమును మరియు అస్థిరమును అయ్యున్నందున నీవు సంగ్రహముగా తెలిపినటువంటి యోగ పద్ధతి ఆచరణకు అసాధ్యమైనదిగను మరియు ఓర్వరానిదిగను నాకు తోచుచున్నది. సో మనం ఎప్పుడు కూడా అర్జునుడు ఇది అభ్యసించింది యోగాభ్యాసం చూడలే. యాక్చువల్లీ అర్జునుడు అర్హతలు చాలా ఎక్కువగా ఉన్నాయి. అర్జునుడు గొప్ప యోధుడు, అన్ని కింద భగవంతుడ ఆత్మీయ భక్తుడు. సో అర్జునుడికి అర్హతలు మనకి లెక్కించేకి అవ్వదు. సో ఆ వెనకాలి సమయంలో ద్వాపర యుగంలో రాజకుమారుడు మొదటే బ్రహ్మచర్య గురుకులంలో అభ్యాసం, వనవాసం వాళ్ళకి తెలుసు. తర్వాత కూడా వాళ్ళు వనవాసం 12 సంవత్సరాలు ఉన్నారు. సో అర్జునుడికి ఇదేమి కష్టకరమని ఒక వైపు చెప్పేకి అవ్వదు. ఒతేనో అర్జునుడు చెప్తుండేది తన ఎంత రెస్పాన్సిబిలిటీస్, బాధ్యతలు, గృహస్థ జీవనము, మహారాజు క్షత్రియ కార్యకలాపాలు, దీని మధ్య నాకు పాటించక అవ్వదు. ఇంకా అర్జునుడు కూడా చెప్పుడు కూడా చేయలే, అభ్యసించలే ఈ విధానం ఈ ద్వాపరయుగంలో కూడా. సో అర్జునుడు చెప్తుండే నాకు అవ్వదు అని చెప్తున్నారు ఈ అభ్యాసం. ఇంకా వెనకాలి చెప్పాలి అంటే అర్జునుడు భగవంతుడు నిత్య సహచర అయిండే కారణమున వెనకాల నరనారాయణ ఋషుల నరుడు కూడా అంత గొప్ప వ్యక్తి. సో తర్వాత అర్జునుడు ఈ చెప్పే మాట భగవంతుడు చెప్పేది, అసంశయం మహాభావో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేణ చ గృహ్యతే. ఇది అసాధ్యమనే కాదు, అయితే సమయము ఆమెక ప్రతి ఒక్కటి టైం, ప్లేస్, సర్కమ్స్టాన్సెస్ దీన్ని చూడాలి పడుతుంది. సో భగవంతుడు దానికి అర్జునుడికి చెప్పేది, ఓ గొప్ప భుజములు కలిగిన కుంతిపుత్ర, చంచలమైన మనస్సును నిగ్రహించుట నిస్సందేహంగా మిగుల కష్టతరమైనను దానికి తగిన అభ్యాసం మరియు వైరాగ్యములచే సాధింపవచ్చు. సో అభ్యాసేనచ వైరాగ్యం. సో అభ్యాసం, సో ఈ అభ్యాసం అంటే ఇప్పుడు మనకి ఈ ధ్యాన మార్గం అభ్యాసం కాదు, కలియుగానికి అభ్యాసం భగవంతుడ భక్తి కార్యాలు, నామజపం పర్టికులర్లీ. సో దాన్ని మేము తర్వాత చూస్తాం. సో అభ్యాసం సరి అయిన విధానం అభ్యాసం తీసుకుంటే, సో దాని ద్వారా ఒకటి వైరాగ్యం, ఇంద్రియ వస్తువు నుంచి విడిపడేది, అది 50 అభ్యాసంలో కూడా 50వ పథంలో కూడా అది మస్ట్. అయితే ఇది కార్యసాధ్యం అవుతుంది భక్తి మార్గంలో, ఈ నియమాలు పాలించేక అవుతుంది. ఎలైనా కృష్ణుని గూర్చి శ్రవణము చేయుట ద్వారా మనుజుడు అప్రయత్నంగా పరతత్వమునందు అనురక్తుడు అగును. అట్టి పరతత్వానురాగమే పరేషానుభవము, ఆధ్యాత్మిక సంతృప్తి అనబడదు. ఆకలి గొన్నవాడు తాను తిను ప్రతి ముద్ద ఎందు తృప్తిని పొందుటతో ఈ ఆధ్యాత్మిక సంతృప్తిని కోల్పవచ్చును.
ఆకలిగొన్నవాడు ఎంత అధికముగా భుజించినచో అంత అధికముగా తృప్తిని మరియు శక్తిని పొందని రీతి భక్తి యోగమును అధికముగా వనరించుచున్నప్పుడు మనస్సు భౌతిక విషయముల నుండి విముఖమై యుండును కనుక అధికముగా దివ్య ఆనందము మరియు సంతృప్తి ఒసగూడుచుండును. ఇది చక్కని వైద్యము మరియు పథ్యముతో రోగమును నయము చేయు ప్రక్రియ వంటిది. కనుకనే శ్రీకృష్ణ భగవానుని దివ్య లీలలను శ్రవణము చేయుట మూర్ఖ మనస్సుకు చక్కని వైద్యము కాగా, కృష్ణ ప్రసాదమును స్వీకరించుట భవరోగికి సరైన ఆహారమై ఉన్నది. ఎట్టి భవరోగ చికిత్సా విధానమే కృష్ణ భక్తి రసభావన విధానము. సో ఏది అభ్యాసం అనేది ఆచార్యులు చక్కగా చెప్తుండేది భగవంతుని గురించి వినేది శ్రవణం, భగవంతుని పదాలు, భగవంతుని లీలలు, భగవంతుని నామము, భగవంతుని రూపము, దాని గురించి వినేది శ్రవణం. ఆమె తర్వాత భగవంతునికి అర్పించిండే ఆహారం, ప్రసాదం స్వీకరించేది. ఈ ఆయుర్వేదంలో చెప్తారు, ఒకటి మద్దు మెడిసిన్, ఒకటి పథ్యం ఆహారం. సో అలాగే చెప్తారు. ఈ మా కృష్ణ ప్రజ్ఞ, కృష్ణ చైతన్య విధానం కూడా మనకు ఈ భవరోగం నుంచి మనని ముక్తి చేస్తుంది అని ఆచార్య ఇది అభ్యాసం అని చెప్తున్నారు. మనస్సు నిగ్రహింపబడేవానికి ఆత్మానుభవం అతి కష్టకార్యం. కానీ మనో నిగ్రహం కలిగి తగిన పద్ధతుల ద్వారా యత్నించడానికి జయము తప్పక సిద్ధించును. ఇది నా అభిప్రాయము. అర్జునుడు చెప్పేది చంచలాయి మన కృష్ణ సమాధి బలభద్రుడ. చంచల మనస్సు చాలా చాలా చంచలం. సో దీన్ని నిగ్రహించేకి అవ్వదు. ఎలా నిగ్రహించేకి అవ్వదు అంటే, ఒక గాలిని ఎవరు నిగ్రహించకపోవద్దు. సో అర్జునుడు చెప్తారు, నేను కావాల్సిన గాలిని నిలిపోవచ్చు. నేను అర్జునుడికి దివ్య అస్త్రాలు ఉన్నాయి. గాలి, తుఫాన్, హరికేన్స్, దాన్ని నిలిపోవచ్చు, చండం, మారుతాం. అయితే నాకు దీన్ని నిలిపేకవ్వదు. యావది వాయువుని నిగ్రహించటేనో మనస్సు నిగ్రహించకపోవద్దు. సో మనస్సు నిగ్రహించి చాలా కష్టమే. అయితే సరైన విధానము ప్రస్తుత సమయంలో మేము భగవంతుడి నామజపం ద్వారా, భగవంతుల భక్తి కార్యాల ద్వారా అది సాధ్యమవుతుంది. తర్వాత లాస్ట్ గా ఈ అధ్యాయంలో అర్జునుడు ఇంకొక ప్రశ్న. ఓకే కృష్ణ, కొంత సమయం ఎవరైనా అభ్యాసం చేస్తున్నారు, ఆధ్యాత్మిక ప్రక్రియలు, ఆధ్యాత్మిక యోగాభ్యాసం, కర్మయోగము, ధ్యాన యోగము, భక్తి యోగము, ఏదైనా ఒకటి అభ్యాసించుతున్నారు. అయితే తర్వాత దాన్ని వాళ్ళు విడిచేస్తారు. మరలా భౌతిక కోరికలు చాలా ఎక్కువయ్యి, చాలా నాకు అవ్వదు నాకు అని విడిచేయచ్చు. సో వాళ్ళకి వాళ్ళ గమ్యం ఎట్టిది అని చెప్తున్నది. విఫలమైన యోగి యొక్క గమ్యం. అర్జునుడు ప్రశ్న. అర్జునుడు పలికిన, ఓ కృష్ణ, తొలుత ఆత్మానుభావ విధానము శ్రద్ధతో అనుసరించి పిదప లౌకిక భావన కారణంగా దానిని త్యజించి యోగమునందు పూర్ణత్వమును పొందలేని విఫల యోగి గమ్యం ఎట్టిది. ఆధ్యాత్మిక మార్గము నుండి వైదొలగిన అట్టి మనుజుడు ఆధ్యాత్మిక జయమును మరియు లౌకిక జయమును రెండింటిని పొందని వాడై ఎచ్చోటను స్థానము లేకుండా గాలిచే చెదరిన మేఘము వలె నశింపడా. సో అర్జున ప్రశ్న, ఇది మేఘం, కొన్ని సమయం మేఘాలు, చిన్న చిన్న మేఘాలు పెద్ద వేగం ఇచ్చి అది సపరేట్ అవ్వచ్చు చిన్నగా. సో అలాగా అది చెదిరిపోతుందా గాలి ఇచ్చి ఆ మేఘం ఇలా చెదిరిపోయినట్లు ఈ వ్యక్తి భౌతికంగా కూడా ఏమి సమర్థుడు కాడు, ఆధ్యాత్మికంగా కూడా పూర్ణత్వం పొందలే. సో ఈ వ్యక్తి సంపూర్ణంగా జన్మ నష్టమైందా అని అర్జునుడి ప్రశ్న. ఎందుకంటే ఏంటంటే భౌతికంగా ఎన్నో బాధ్యతలు ఉన్నాయి, ఎన్ని కర్తవ్యాలు ఉన్నాయి, దానికి సాధించేదానికి ఎంతో శ్రమించాలి. సో ఆ వ్యక్తి దాన్ని చేస్తుంటే అట్లీస్ట్ భౌతికంగా కొంత ఆనందము పొందొచ్చేయండి. అదే ఈ వ్యక్తి ఆధ్యాత్మికంగా చాలా తీవ్రంగా తీసుకునే కారణమున అక్కడ లేదు, ఇక్కడనూ పూర్ణత్వం కాలే, అక్కడనూ ఇది కాలే. సో రెండు కూడా లాసా అని, నష్టమా అని అర్జునుడి ప్రశ్న. నా సందేహమును, ఓ కృష్ణ, ఈ నా సందేహమును సంపూర్ణంగా తొలగించమని నిన్ను వేడుచున్నాను. నీవు తప్ప ఈ సందేహమును నివారించువారు వేరు ఎవరను లేరు. ఇప్పుడు భగవంతుడు చెప్పేది, పార్థం నైవేహ నాముత్ర వినాశస్తస్య విద్యతే నహి కళ్యాణ కృత్ కశ్చిత్ దుర్గతిం తాత గచ్చతి. ఓ పార్థ, శుభకార్యముల నందు నియుక్తుడైన వాడు ఈ లోకమును గాని పరలోకమును గాని వినాశమును పొందడు. మిత్రమా, మంచి చేయువాడెన్నడునో చెడు చే పరాజితుడు కాడు. నై కళ్యాణ కృత్ కశ్చిత్ దుర్గతిం తాత గచ్చతి. నై కళ్యాణ. సో చెప్పేది భగవంతుడు చెప్తుండేది, ఈ ఆధ్యాత్మిక కార్యాలు, భగవంతుడిని సంతృప్తి చేసే కార్యాలు, ఇది ఎల్లప్పుడూ ఇది దివ్యమైనది. సో దీనికి భౌతిక కార్యాలకి పోల్చేకవ్వదు.
ఏదైనా పోల్చాలి అంటే సేమ్ ఇది ఉండాలి, అయితే ఇది సేమ్ స్టాండర్డ్ కాదు. ఇది ఒకటి ఆధ్యాత్మం దివ్యమైనది, ఒకటి భౌతికం. దానికోసం భగవంతుడు చెప్తుండేది ఎవరైనా కొంత అభ్యసించితే, 2వ అధ్యాయంలో భగవంతుడు చెప్పిన మాట, నేహాభిక్రమ నాశో అస్తి ప్రత్యవాయున విద్యతే స్వల్పమపి అస్య ధర్మస్య త్రాయతే మహత్వభాయ. కొంత అభ్యసించితేను ఈ ఆధ్యాత్మిక కార్యాలు, ఇది ఇది శాశ్వతమైన ఫలితం. శాశ్వతమైన ఫలితం అంటే ఒకానొక రోజు మనకి మరలా భగవద్ధామకి చేర్పిస్తుంది ఈ కార్యాలు. సో ఇది నాశనం లేదు అని భగవంతుడు చెప్తున్నారు. సో ఎలా నాశనం లేదు అని భగవంతుడు ఇప్పుడు వివరిస్తుండేది, ప్రాప్య పుణ్య కృతాం లోకాన్ ఉషిత్వా శాశ్వతీ సమా శుచీనాం శ్రీమతాం గేహే యోగ భ్రష్ట అభిజాయతే. యోగ భ్రష్టుడైన వాడు పుణ్యజీవులు వసించు పుణ్యలోకములందు అనేక సంవత్సరములు సుఖమును అనుభవించిన పిదప పవిత్ర కుటుంబమును గాని లేదా శ్రీమంతుల గృహమును గాని జన్మించును. సో ఇది సామాన్యంగా ఒక పుణ్యకార్యాల ద్వారా లభించే ఒక స్థితి, ఒక స్వర్గవాసం కావచ్చు, లేకుంటే మరల ఈ భూలోకంలోనే దొరికే ఒక జన్మాలు, ఉన్నత జన్మాలు అని. శుచినాం శ్రీమతాం అంటే చాలా పవిత్రమైన కుటుంబం, లేకుంటే శ్రీమతం అంటే చాలా ధనికలు, సో దీంట్లో పుట్టేది. సో వాళ్ళకి భౌతికం అంత ఇది లేవు, దుఃఖాలు లేవు. సో భగవంతుడు చెప్తుండేది ఒక విఫలమైన యోగికి ఆ ఒక జన్మము నేను అనుగ్రహిస్తాను. యోగ భ్రష్టుడైన వాడు పుణ్యజీవులు వసించుకోకే ఇదే. అథవా యోగినామేవ కులే భవతి ధీమతాం ఏతద్ధి దుర్లభతరం లోకే జన్మ యది ఈదృశం. లేదా దీర్ఘకాల యోగాభ్యాసము పిమ్మటయు కృత్య అకృత్యుడు కానిచో అతడు జ్ఞానవంతులైన యోగుల ఇంట జన్మము నందును, కానీ ఈ జగంలో అట్టి జన్మము నిశ్చయంగా అరుదుగా నుండును. సో ఇంకా లేకుంటే చాలా అడ్వాన్స్డ్ యోగి ఉంటే, చాలా అభ్యసించుంటే, ఆల్మోస్ట్ 80-90% అంత పర్ఫెక్షన్ పొందింటే వాళ్ళు భగవంతుడు చెప్తున్నది ఒక చాలా గొప్ప కుటుంబంలో భక్తులు వాళ్ళని యోగిలను చెప్తారు. సో ఆ కుటుంబంలో జన్మించి సో మొదటించిన వాళ్ళకి ఆ భక్తి మార్గంలో భగ్నం అవుతారు. మేము వినేది ఇప్పుడు ఆచార్యలో ఎగ్జాంపుల్స్ చెప్పేది, వాళ్ళు కూడా ఆ ఒక రకమైన కుటుంబం, వాళ్ళ తండ్రి మొదటించిన వాళ్ళకి భక్తి మార్గంలో వాళ్ళని ఇచ్చేసారు, వాళ్ళకి ప్రోత్సహించారు. సో ఆ కుటుంబాల జన్మం అంటే చాలా ఇది వెనకాల జన్మలోనే వాళ్ళు చాలా భక్తి చేశారని తెలుసుకున్నాను. భౌతికంగా మేమేమి సాధించలేనో అది దేహంతో అది నాశనం అయిపోతుంది. సో దేహం, నేను ఇక్కడ ఒక కోట్యాధిపతి, లక్షాధిపతి ఉండొచ్చు, అంత డబ్బులు పెట్టుకో ఉండొచ్చు, అయితే నెక్స్ట్ జన్మలో 1 రూపాయలు కూడా తీసుకొని వెళ్ళకపోతుంది. లేకుంటే నేను ఒక గొప్ప వ్యక్తి, అంత కీర్తి పొందిండొచ్చు, అయితే నెక్స్ట్ జన్మలో నేను వెనకాల జన్మలో నేను ఒక అమెరికన్ ప్రెసిడెంట్, లేకుంటే నేను ఒక సైంటిస్ట్ లేదు. భౌతికమేమో సాధించేది ఏదైనా కూడా ఈ దేహంతో నాశనం అయిపోతుంది. అయితే ఇది ఆధ్యాత్మిక కార్యాలు, ఆత్మ మనం భగవంతుడిగా ప్రీత్యర్థం చేసే కార్యాలు, ఇది ఆత్మతో జన్మము ఈ భౌతిక జగత్తులను కంటిన్యూ అవుతుంది. ఎప్పటి వరకు అంటే మనం మరలా మన నిజ స్వరూపం మనం తెలుసుకొని భగవంతుడి సంబంధం పొంది భగవద్ధాం చేరే వరకు మనకి ఇది యాడ్ అవుతుంది. 1%, 2%, 5%, 10% అది చెప్తారు. భౌతికంగా ఎవరైనా లేదు నేను ఈరోజు పెద్దవి డాక్టరేట్ పొందాను, సో నెక్స్ట్ జన్మలో లేదు మీరు ఫస్ట్ ఎల్కేజీకి వెళ్ళాలి, క్లాస్ 1, క్లాస్ 2, క్లాస్ 3 లేదు నేను వెనకాల జన్మలో నేను ప్రొఫెసర్, నేను సైంటిస్ట్, నేను ఏమీ అలా కాదు. అయితే ఆధ్యాత్మికంగా మేము ఎంత చేసాం భగవంతుడి భక్తి కార్యాలు అంత మనకి భగవంతుడు రక్షించి తర్వాత అక్కడి నుంచి మేము స్టార్ట్ అవుతాం. సో మనకి మరలా మనకి అది నెక్స్ట్ జన్మలో భక్తి కార్యాలు చేసేదానికి ఒక ఇది దొరుకుతుంది మనకి. అక్కడి నుంచి స్టార్ట్ అవుతుంది. 5% అంటే 6% స్టార్ట్ చేస్తాం, లేదా 30% ఫినిష్ అంటే 31% స్టార్ట్ చేస్తాం. సో అలాగా ఆధ్యాత్మిక కార్యాలు ఎప్పుడు నాశనం అవ్వద్దు, అది భగవంతుడు స్పష్టంగా ఇక్కడ చెప్తుండేది. సో ఆచార్యులు చెప్పేది దానికోసము అలాగా ఉన్నప్పుడు ఇప్పుడే మేము ప్రస్తుత సమయంలో పరిపూర్ణం పొందరాదు, మేము ముందు జన్మకి వెయిట్ చేయాలి. అంటే పతనము ఎప్పుడు కూడా అవ్వచ్చు, ఎప్పుడు కూడా పతనం అవుతుంది. సో ఇది ఛాన్సెస్. సో ఈ జన్మలోనే కలియుగ పర్టికులర్ ప్రస్తుత సమయంలో చాలా సులభమైన విధానం అనుగ్రహించారు. హరేర్నామ ఇవ కేవలం కలో నాస్తి స్థితిని స్వీకరించాలి ఎక్కువగానే మనకి ఆచార్యులు ఉపదేశిస్తారు. సో లాస్ట్ గా భగవంతుడి అధ్యాయంలో చెప్పేది పూర్వజన్మపు దివ్య చైతన్య కారణంగా అతడు కోరననే అప్రయత్నముగా యోగము వైపునకు ఆకర్షితుడగును.
జిజ్ఞాసువైన అట్టి యోగి శాస్త్రములందు తెలుపబడిన కర్మ నియములకు సదా అతీతుడై ఉండును. సమస్త కల్మషముల నుండి శుద్ధపడిన యోగి మరింత పురోగతి కొరకు శ్రద్ధతో యత్నించినప్పుడు బహుజన్ముల అభ్యాసం పితప అపూర్ణతలను బడసి అంతిమున పరమగతిని పొందును. సో లాస్ట్ గా భగవంతుడు చెప్తుండేది, యోగి అయిన వాడు తపస్వి కన్నను, జ్ఞాని కన్నను, కామ్యకర్మరతుని కన్నను అధికుడైనట్టి వాడు కనుక ఓ అర్జున, అన్ని పరిస్థితుల్లో ఎందునో నీవు యోగివి కమ్ము. యోగినామపి సర్వేషాం మద్గతేనంతరాత్మనా శ్రద్ధావాన్ భజతే యో మాం సమేయుక్తతమో మతః. అత్యంత శ్రద్ధతో నా భావన ఎందే సదా నిలిచి ఉండువాడును, నన్నే తన యందు సదా స్మరించువాడును, మరియు నాకు దివ్యమైన ప్రేమయుత సేవను వరించువాడును అగు యోగి యోగులందరికన్నను అత్యంత సన్నిహితముగా నాతో యోగమునందు కూడినట్టి వాడై ఉన్నాడు. సర్వలలో అతడే అత్యున్నతుడు, ఇదియే నా అభిప్రాయము. సో భగవంతుడు ఈ అధ్యాయంలో యోగిల్లో కర్మయోగి, ధ్యాన యోగి, భక్తి యోగి, అష్టాంగ యోగి, రాజయోగి, ఎంతతో యోగ చెప్పొచ్చు, రకరకాల యోగి. భగవంతుడు అనేది నన్ను ఎవరో శ్రద్ధతో భక్తితో నన్ను పూజిస్తున్నారు వాళ్ళే అతి శ్రేష్టమైన యోగి. యోగినామపి సర్వేష, అన్ని యోగుల్లో సర్వశ్రేష్ఠుడు నా భక్తుడు అని ఈ అధ్యాయం చివరి శ్లోకాల భగవంతుడు చెప్తుంది. స్పష్టంగా ఉంది ఇక్కడ. సో యోగాభ్యాసం అది ఒక ఆథరైజ్డ్ మెథడ్, ఒక కలియుగంకి మనకి కాదు మనకి. సో అది ఏది ఆథరైజ్ అని కలియుగంకి కొన్ని ఇది వైద్య వాన్మయం ఇచ్చి మనము రెఫరెన్సెస్ చూసినాం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఎస్, సో ఇది ఒకటి మనకు చూపిస్తుండేది. మేము ఆరంభం చేసినప్పుడు కర్మయోగం నుంచి అది జ్ఞానయోగంగా మారుతుంది. తర్వాత అష్టయోగం యోగం ఎక్కువ కర్మఫలం త్యజించినప్పుడు మనకి జ్ఞానం ఎక్కువ అవుతుంది, యథార్థ జ్ఞానం. అప్పుడు మనము సహజంగా భగవంతుని పైన మనస్సు సంలగ్నించుతాం. అప్పుడు అదే ధ్యాన యోగం. తర్వాత ధ్యానయోగంలో భగవంతుని పరమాత్మ దర్శనమైనాక భక్తుడిగా మారేది. సో ఇది కర్మ, జ్ఞాన, అష్టాంగ, భక్తి. సో ఇది యోగా ల్యాడర్, యోగా ప్రాసెస్. సామాన్యంగా వెనకాల సమయంలో వెనకాల కాలంలో వాళ్ళు దీర్ఘాయుష్ ఉంటుండే, వాళ్ళు అలా ఒకటి అభ్యసించుతుంటారు. కలియుగంకి మేము నేర విధానం నాకు రికమెండ్ చేశారు. సో ఇది చెప్తుండేది శ్రీమద్ భాగవతంలో, కృతేయధ్యాయతో విష్ణు త్రేతాయాం యజతో మఖై ద్వాపరే పరిచర్యాయాం కలౌ తద్ హరికీర్తనాత్. ఏది పరిపూర్ణత్వమో ఒక సత్యయుగంలో, కృతయుగంలో శ్రీ విష్ణు పైన ధ్యానించే విధానం ఇదేమి ఈ అధ్యాయంలో విన్నాం. ధ్యాన యోగం, అష్టాంగ యోగం, దాని ద్వారా లభిస్తుండే ఆ లక్ష్యము. త్రేతాయుగంలో ఆ యాగాలు చేసి, యోగ హోమాలు చేసి దొరుకుతుండే. ద్వాపర యుగంలో పెద్ద పెద్ద పూజలు మందిరాల్లో చేసేది. సో అది కలియుగంలో మనకి కేవలం హరినామంతో మనకి లభిస్తుంది అని ఇక్కడ చెప్తున్నారు. కలౌ తద్ హరికీర్తనాత్. కృతేయధ్యాయతో విష్ణు త్రేతాయాం యజతో మఖే ద్వాపరే పరిచర్యాయ కలౌ తద్ హరికీర్తనాత్. ఇది ఇంకొక నారాయణ సంహిత అనే వైపు చెప్పేది. ద్వాపరేర్తు జనైర్ విష్ణు పంచరాత్రంతు కేవలై కలౌతు నామ మాత్రేణ పూజితే భగవాన్ హరి. సో ద్వాపర యుగంలో పంచరాత్ర విధి, భగవంతుల పూజా విధి పెద్ద పెద్ద మందిరాలు చేసేది. సో అది కలియుగంలో పూజ్యతే నామ మాత్రేణ, నామం భగవంతుడి నామం పలికే ద్వారా లభిస్తుంది. సో ఇంకొకటి ఇక్కడ ఎగ్జాంపుల్ చూపుతా ఉండేది, వేరే యోగాభ్యాసాలు ఎలా అంటే ఒక సోపాన పరంపర ద్వారా ఫస్ట్ ఫ్లోర్, సెకండ్ ఫ్లోర్, థర్డ్ ఫ్లోర్, ఫోర్త్ ఫ్లోర్ స్టేర్ కేస్ వెళ్తాము. దాని బదులు లెఫ్ట్ ఉంటే అది నేరంగా వెళ్తుంది.
సో ఈ భక్తి మార్గం అనేది నేరంగా వెళ్ళే ఒకటి డైరెక్ట్ ప్రాసెస్. సో మంత్ర, సో మనం ఈ భక్తి మార్గంలో అభ్యసించేది శ్రవణం, కీర్తనం, భగవంతు నామం జపించేది. ఈ మంత్ర అంటేనే మంత్రాయతే, సో మనసుని మనకి ఎంతో దీని నుంచి మనని ముక్తులు చేస్తుంది. అన్వాంటెడ్ ఇది డిజైర్స్, అటాచ్మెంట్, దాని ద్వారా ఆ మంత్రము మనము ఏకాంతంగా అభ్యసించేది జపము అని చెప్పేది. మనం చెప్పేది మనం వినేది. సో కొన్ని మంత్రాలు మనసులోనే చెప్పేది ఉన్నాయి. అయితే పర్టికులర్ ప్రస్తుత సమయానికి హరినామము కొంత శబ్దము అట్లీస్ట్ మన కానీ వినాలి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే మేము చెప్పాలి. మన నాలుకలు ఆలకించి మన చెవుల నుంచి వినాలి అది. సో అది పెద్దగా చాలా చెప్పేది అందరూ చేరి, చాలా మంది చేరి దాన్ని కీర్తన, సంకీర్తన అని చెప్పేది. ఎస్, ఇది ఆల్రెడీ చూశాను, నారాయణ సంహిత. సో ఎన్నో వైపు ఉన్నాయి. ఇక్కడ కొంత ఒక 2-3 చూపిస్తున్నారు. ఇది బ్రహ్ముడు చెప్పేది నారదమునికి, బృహన్నారదీయ పురాణ కలిసంతరణ ఉపనిషత్. అక్కడ చెప్తుండేది హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, ఇతి షోడశగా నాం కలికల్మష నాశనం నాతాపరతరోపాయ సర్వవేదేషు దృశ్యతే. సో ఈ 16 నామాలు, ఈ మహామంత్రము హరే కృష్ణ. సో ఇది ఒక ప్రశ్న నారదుడు బ్రహ్మకి వేసేది. ఇప్పుడు కలియుగ వస్తుంది, ఏమి పరిష్కారం ఉంది అంత కలియుగ జనల్కి అని అప్పుడు చెప్పినప్పుడు బ్రహ్మడు చెప్పేది ఈ మహామంత్రం. ఇతి షోడశకం నామ్నాం, ఈ 16 నామాలు ఉండే ఈ మంత్రము కలికల్మష నాశనం, కలియుగం అన్ని కల్మషాలని నాశనం చేస్తుంది. నాతా పరతరోపాయ, దీని నుండి ఇంకొక మంచి ఉపాయం లేదు. సర్వవేదేషు దృశ్యతే, ఏ అన్ని వేదాలని పుడుకుతేనో పరిష్కారం దీనికినా మంచిది ఇంకొకటి లేదు ఈ మహామంత్రం జపించేదానికి అని బ్రహ్మదేవుడు పలుకుతుండేది. శ్రీ చైతన్య మహాప్రభు దానికోసమే చెప్తేది హరేర్నామ ఇవ కేవలం కలో నాస్తేవ గతిరన్యథా. కలియుగంలో ఇదొక్క విధానమే. హరినామం ఒకటే, అదొకటే. భజ గోవిందం గోవిందం భజముడమతే. భగవంతుడ నామం ఒకటే, హరినామం ఒకటే, గోవిందుడ నామం ఒకటే. మరొక మార్గం లేదు, వేరొక మార్గం లేదు అని స్పష్టంగా ఏదైనా మీరు ఎవరికైనా నొక్కి చెప్పాలి అంటే డూ ఇట్ ఇంకా చేయరాదు, డోంట్ డూ ఇట్ అని చెప్పినట్లు శాస్త్రం మనకి అంత స్పష్టంగా చెప్తా ఉంది. యజ్ఞానాం జప యజ్ఞో అస్మి అని గీతాలో మా ముందు భగవంతుడు అన్ని యజ్ఞంలో నేను నా నామం చెప్పేది అని భగవంతుడు చెప్పింది. సో భగవంతుడు నామ జపము ఎలా చేయాలి, ఎలా చేయరాదు. సో ఈ మహామంత్రం చెప్పే ముందు మనము పంచతత్వ మంత్రం అంటే ఈ మంత్రంని వేదాల్లో ఉంటేనో ఎక్కువగా దీన్ని మనకి అందరూ చెప్పాలి అని ప్రచారం స్టార్ట్ చేసింది శ్రీ చైతన్య మహాప్రభు. భగవంతుడే శ్రీకృష్ణ భక్త రూపంలో వచ్చింది. సో మొదటగా వాళ్ళ సహచర్యుల్ని మనం స్మరించాలి. శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్తులు అట్లీస్ట్ ఒక మార్లు పలికి తర్వాత ఈ జపం చేసేటప్పుడు 108 times 108 మనం చెప్తాం. మా జపం చేసేది కొంత శబ్దం మనకు అట్లీస్ట్ వినాలి. మనసులో చెప్పొచ్చు ఎప్పుడైనా, అవుతే మనకి చాలా ఎఫెక్టివ్గా ఉండాలి అంటే ఆ జపం అనేది మేము పెద్దగా కొంత శబ్దం నుంచి చెప్పాలి. సో ఎప్పుడు కూడా తెలుసుకొనొచ్చు ఆ మంత్రం. అవుతే జపం అనేది అది వ్యవస్థితంగా చేయాలి అంటే దాన్ని మేము కొంత శబ్దం అట్లీస్ట్ మనకైనా ఆ శబ్దం వినాలి. సో అంతగా చేయాలి. ప్రతి ఒక్క శబ్దము స్పష్టంగా పలకాలి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే. సో గౌరవంతో భగవంతుడు నామము పలకాలి, కాన్సన్ట్రేషన్తో పలకాలి. ఏదైనా స్థలంలో కూర్చొనొచ్చు, నిల్చుకొనొచ్చు, నడుచుకొని వెళ్తుండొచ్చు. అయితే మనం కాన్సన్ట్రేషన్ భగవంతు నామం పైన పెట్టుకొని చేయొచ్చు. ఏ సమయంలో కూడా జపించవచ్చు. అయితే మార్నింగ్ బ్రహ్మముహూర్త సమయం చాలా అనుకూలం అది చేసేదానికి. స్నానం చేయ తర్వాత ఎప్పుడైనా చేయొచ్చు. అది ఏదైనా స్థితిలా చేయొచ్చు. సో వీళ్ళు కూడా అమ్మాయిలు వాళ్ళు
ఇవాళ టైం మంత్లీ ఇది ఉన్నప్పుడు చేయొచ్చు. భగవంతుని నామం చేసేదానికి ఎప్పుడు కూడా దీనికి సమయం కాదు, ఇది కాదు అనేది లేదు. ఎల్లప్పుడూ అందరూ కూడా దీన్ని అభ్యసించవచ్చు. ఒక కౌంట్, ఒక లెక్కంతో జపం చేసేది ముఖ్యం. సో అప్పుడు ఒక డిసిప్లిన్, ఒక శిస్తు ఉంటుంది. దానికోసం ఒక అట్లీస్ట్ మనము ఒక జపమణి పెట్టుకొని 108 టైమ్స్ పర్టికులర్లీ అది రికమెండేషన్. సో మనము ప్రతిరోజు 16 మాలలు చేయాలి అని శిల ప్రభుపాదాచార్యులు ఆదేశం ఇచ్చారు. సో ప్రతి ఒక్కరు ఆ లక్ష్యం పెట్టుకొని అట్లీస్ట్ కనీసం 108 టైమ్స్ స్టార్ట్ చేయాలి. సో ఈ 18 రోజుల తర్వాత ఎవరు దీన్ని ప్రతిరోజు చేయాలని చేస్తారో మనం ఒక సంకల్ప కార్యక్రమం కూడా ఉంటుంది. మన నెక్స్ట్ ఎలా స్టార్ట్ చేసి 18 రోజులు కోర్స్ మొదట ఒక సంకల్పం ఉండే, అలాగే కోర్స్ తర్వాత నేను ప్రతిరోజు ఒక 108 జపం చేస్తాను. దీంట్లో నష్టం లేదు, ఇట్లా కేవలం లాభమే. 10 నిమిషాలు ప్రతిరోజు 10 మినిట్ అంతే. సో దీంట్లో ఏమి అయితే మనకి దొరికే ఒక ఆనందము, ఒక భక్తి కారణంగా మనం పురోగతి సాధించేది. సో దానికి లెక్కం లేదు దానికి. సో దానికోసం ప్రతి ఒక్కరు దయచేసి స్వీకరించండి, జపం చేయండి. ఎలా చేయరాదు జపము అంటే అర్ధర్ధంగా చెప్పరాదు. హరే కృష్ణ హరే రామ హరే కృష్ణ హరే రామ అని కాదు. సంపూర్ణ మంత్రం ఎలా ఇచ్చారు, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే. సో హరే కృష్ణ రామ 3 పదాలే అయితే దీనికి ఒక సరిగా అరేంజ్మెంట్ ఉంది. అలాగే చెప్పాలి, మనం దాన్ని కల్పించుకొని రాదు. ఎలా ఉందో అలానే చెప్పాలి. సో జపం చేసే ఒక మనీ ఉంటుంది, సపరేట్ మనీ. ఎవరైనా పుస్తకం కొనింటే మనం పంపింటాం. దాంట్లో ఒక స్పెషల్ బీడ్, కృష్ణా బీడ్ అని దానిపై చేయొద్దండి. దాన్ని విడిచి అన్ని 108 బీడ్స్ చేయండి అని చెప్తుంది. వేరే వేరే కార్యాలు చేసినప్పుడు, పుస్తకం చదివేటప్పుడు, న్యూస్ పేపర్ చదివేటప్పుడు, టీవీ చూసినప్పుడు జపం చేయరాదు. జపం చేసేటప్పుడు జపం చేయాలి, వేరే కార్యాలు చేసేటప్పుడు చేసుకోండి. మనకు లాభాలు, ఫలితం. సో అందరూ చేరి కుటుంబంలో వాళ్ళు జపం చేసేదో, భక్తి కీర్తనం చేస్తే వాళ్ళు ఫ్యామిలీ విచ్ ప్రేస్ టుగెదర్ స్టేస్ టుగెదర్. ఆనందం, ఒక సుఖం ఉంటుంది. అంత పాపాల నుంచి ముక్తి, అంత చెడు వ్యసనాలు, చెడు ఇది దీని నుంచి ముక్తి. ఏమి భయము, క్రోధము, టెన్షన్, యాంగ్జైటీ యావది లేదు. ఎస్, నిజమైన ఆనందము, జ్ఞానము. ఎస్, హరే కృష్ణ అందరి భక్తులకి. సో ఈ అధ్యాయం ధ్యాన యోగం. సో ధ్యాన యోగం ప్రస్తుత సమయంలో మనకి అంత ఆయుష్ పెద్దగా లేదు, అంత సామర్థ్యం లేదు, ట్రైనింగ్ లేదు. దానికోసము ఎవరో ఒకరో ఇద్దరో దీంట్లో పరిపూర్ణత పొందొచ్చు. హిమాలయకు వెళ్ళి ఇంకొక అడవికి వెళ్ళి పరిపూర్ణత పొందొచ్చు, లేదు అనేది కాదు. కొంతమంది ఇప్పుడు కూడా అభ్యసించడం ఉన్నారు. అయితే జనసామాన్యులు మనము ఉండే ప్రస్తుత సమయంలో దీన్ని అభ్యసించి పరిపూర్ణత పొందేదానికి కాదు అని అర్జునుడే నిరాకరించారు ఈ అధ్యాయంలో. వాళ్ళు వెనకాలి యుగంలో 5000 సంవత్సరాల వెనకాలే అర్జునుడుకి కృష్ణుడు చెప్పినప్పుడు వాడు అప్పుడే దీన్ని స్వీకరించలేవాడు. అయితే కూడా కృష్ణుడు అంతిమంగా నువ్వు భక్తుడు, ఉత్తమ భక్తుడైన కారణమున నువ్వే శ్రేష్ఠ యోగి అని చెప్పారు. సో ఆ లక్ష్యము మనకి ఈ ప్రస్తుత సమయంలో భగవంతుని నామం పలికే ద్వారా అది లభిస్తుంది. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ.